멍 할까요 멍? 티셔츠 자 돌고 1 4 8 8 8 6 5 입력 리듬 디스코 패식 분위기 무신이네 이것도 해줘야 되는데? 좀 빨라지는 템포 나도 사달래 템포! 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 너를 쉽게 봤어 그렇지 않니 너는 몰라 너무 몰라 사람을 안 돼 너무 많았다 너무 많았다 보낸다면 내 가슴에 기억해 잘못이었어 너를 만난 거 너는 화난점이 관심도 없던 거야 너는 눈 네 그대로 모두 맞춰줄 너 나밖에 모르는 내가 필요했을 뿐 다 돌려봐 나를 만나기 전에 내 모습으로 추억으로 돌리기에 내 상처가 너무 높은 파랗게 저런 뻔한 눈방을 사랑한다면 너 같은 사랑 또 만나기를 와 와 와 와 와 99점 와 와 대박이다 우리 인정합니다 케빈언니 올킬인데요 올킬 와 갑옹 고맙다